บ้าพี่ตาดูกับเรียมเกย์กับออยอาซาซินกับเรียมเกย์กับออยอาซาซินเอ้ยแค่สามบาทเสียเพื่อบาทเสียเนี่ยไอ้จะบอกอังถึงปีแต่บักคายในตาแค่ฉันแค่ไวสั่งไอ้จะบอกมดในบ้านจังยิ่งท่าอย่าแล้วบอสเออร์กอดยอเฮียดาคลอดเกมนั่งใส่ไปเลยใส่ยังใส่ตอนแบบคลอดใส่บ้าใส่ใส่เกมไม่คลอดใส่ยังมั้งบ้าคลอดใส่ยังไงเพื่อจ้อยบ้าชมูลนะยังไงไอ้จะบอกบ้าจะรอเตะหายจ้อยนั่งปีบ่เตะตอนมีเปย์ชมูลเลยยังไงบ้าจะได้ยังเกมนี้บาสันยอซาซินเตเฮียดาแต่ไปยอมไฟเธอตันได้กับใบมาเตียดได้กับมันได้ยาบักเสียเต้ประตอมมาไอ้สบักอังถึงปีแต่ไอ้สบักก็มันอังชื่อได้กับมันเดี๋ยวยังทรอยไอ้สบักเมนให้ข้าได้ตาเกมนี้ไฟสั่งไอ้สบักก็อ๋อให้ก็ให้เลยปลายโตบ้าจังกับบ้านปลายโตกับบ้านได้กี่เดือนแต่เกมนี้เกมไว้ yes จังช็อตคอลคือเนื้อบักซีบักซีเสร็จแล้วไวคือตัวไวตีมือมั่งมือเด็ดทุบๆๆๆดังเกมนี้เกมนี้การตากาตาไวเฮียรังงบบ้ามั่งงบสรุปตันติ๊กเตอร์อยู่บ่าเมย์ก็จะตัวแบบ4แบบ4จับพี่แบบ4ตัวไวเฮียดาบ่าน่ะฉะนั้นเกมนี้ซีซูนเห็นฉลาดគេอดเล่นជាមួយ Assassin เด้คือគេรู้ជាមួយ Fighter ដើម្បីมาปราบដល់គេบกตึกจวนเกาะជាមួយនឹងការไว drop skill ទៅលើเฮียดาเฮียดาតែអញ្ចឹងទេบ่า Felix game is perfect ធម្មតាដូចគ្នា Cloud Spell លឿនบ่าជាមួយបើ Kaita Spell จวนเกาะ Kaita Spell Felix ដូចគ្នាបើយើងនិយាយទៅកាន់ Intel Intel game នេះបាក់រើ Spell Felix ឯង Kaita ចាប់ជាប់ជាប់បើអត់ Purify Kaita គឺគាត់ Kaita តែឃើញម៉ៃមកសាងរត់យកបាទ3 2 1 spell irtel purify ដែលបានដែលខ្លាចខាចាជាងខារីតាអាកាយខារីតាជាងខាចាណាមួយដល់ពេលដែលខាចាទៀងគាត់មានគ្នាប្រកបអន្តរាគមបាទព្រោះថាគាត់មាន2មោមាន2 1ឯងតែបាច់ដីដែរហ្គេមនេះគឺមានតែ2មោទេដែលអាចចាំជួយឡាយបានបាទមានតែ2មោមួយទេឥឡូវមើលមានតែ2មោមួយយកបាទសំបីដែលយករ៉ូម៉ានេះយកមកប្រកាសជួយគ្នានេះខ្ញុំណាជាមួយនឹងហ៊ីលដាណាសានយកជាមួយនឹងមីណូចុះណាមកយើងស្វាគមន៍ជាមួយជំនួស Game TP Bell Street Team Mac បងជាមួយនឹងក្រុម See You Meme បាទពេលមានការជួយនៅជាមួយនឹងបកគីវដើម្បីជាមួយជាបែកណាជាមួយនឹងហ៊ីលដាមកនេះខុយប្រាប់ថាមិនគឺធ្វើចឹងមែនមកហាខុយថាចូលមកអូនចូលមកគឺដេញបាយគេយកមកឥឡូវនេះគេយកបានមួយគៀលហើយយកបានមួយ number ទេណាពេលដែលខុយប្រាប់មិនគឺថាធ្វើចឹងប៉ុន្តែហ្គេមនេះមានចំណុចអាក្រក់មួយទៅលើហ៊ីលដារបស់នេះសេអូបេប៊ីមួយទៀតបើសាប្រសើរគាត់ចូលមកចឹងមានចិត្តការចាការចាឌីមេផារ៉ាឡាយច្រើនណាស់3 8ដង24 24 spam តែមួយ plate អស់ឌីមេលីងបាទចឹងណាវិញមានការ record វិញនេះទទួលស្គាល់ថាសេអូបេប៊ីគាត់លេងហ៊ីលដារគាត់ថាទៅចូលបដូរមួយចាំងកលើគេតែបើចាំងកលើគេលេងមែនជា assassin អញ្ចឹងគឺឈាមគេតាន់បាទបាទសាស៊ីន land slot អីលេងអីស្មើនឹងដាច់បាត់ហើយបាទតែសាស៊ី01មិញកាប់3តាំងពេញ stack តារានិកោឈាមឈ្មោះតែមិនអាចពុះបាននេះគេឈ្មោះតារានិកោ Aris បាទចាំខ្ញុំឆ្លាតណា01មិញដឹងតើគេមកផ្អាកដំណើរខ្លួនហើយបើខ្លួនឯងតាន់ដូចមិនដូចមិនដូចមិនផ្ទុះឡើងជាមួយលេងមិនកៅវាយគោះមួយប្រើអស់ជាមួយនឹង spell ឯងម្ដងនេះតែមិនដាច់គេឈ្មោះតារាឈាមដូចទឹកនេះខ្ញុំណាឈ្មោះតារាឈាមក្នុងស្មើពី cell baby បាទពីក្រុមនេះប្រើ flow តែមួយទេក្រុម flow របស់ការ team mate គឺចង់ឲ្យ C0 farm យូរប៉ុន្តែ C0ដងមុនគឺបន្ទាប់មកទៅឲ្យខាង enemy farm យឺតវិញដើម្បីការឲ្យបាយបើចូលកាប់ចូលទៀះចូលម៉ាត់ពីដៃដេកទៅលើ save baby យល់ថាមានជំងឺ spare រត់លឿនដើម្បីថយទៅទេហឺហ្គេមនេះមិនមកសើពីបាក់លេងចាំមើលបាទសើពីហ្គេមនេះដឹងថាប្របាក់លេងតែតែតែដល់ជំងឺកាប់ឲ្យទៅលើ line line តែមួយនេះខ្ញុំណែដល់ skill ពីថយក្រោយ flick មកពីនឹងចូល sync នេះខ្ញុំណែដល់ពេល flick ត្រូវការមក sync ទៀតតែគាត់ sync បានតែជាមួយនឹង pack tool ក៏បានមកដល់ MP the MVP the king ចូលបាញ់ជាមួយ slow មួយសិននេះគ្នាជះ time skill ទីមួយរំលងជាមួយមកឆ្វេងតែជាមួយស្ដាប់មកជាមួយនឹងប៉ុនគេមកដៃរាយប៉ែបាយបោះសួយមែនតែមកការចុះទៅក្រោយ sync មួយ sync 2 and sync 3 and sync 4ជានេះ cycle អាយប៉ាំងប៉ាំងអត់ដាច់ដូចគ្នាណាជាមួយនឹងការដេកតាមដាក់ជាមួយនឹងបាត់ចំណេះទៅតែល្បីចេញថ្មីបាទពេលអូចុះវាយពីក្រោយយកមកជាមួយនឹង save baby data នកជិះជួយរបស់យកជាមួយនឹងការចុះវាយមកឆ្វេងថែស្នាម3 stack 4 stack មកដាក់ចុងក្រោយបណ្ដាផ្លាតទៅខ້ອຍជាមួយនឹងអ្នកស៊ីបែកក្បាលលុយគេទៅលើ flick ឯណោះទេបាទ skill ហូវ៉ាទី flick ខំមកដាក់ជាមួយនឹង b មកទៅដាក់ទៅជាមួយនឹងគីរីកោបាទតែខ្ញុំចង់និយាយនៅក្នុងហ្គេមនេះគឺរ៉ាគឺគេអត់លេងជាមួយជន់កកទេព្រោះថាគេកលាគេដឹងអញ្ចឹងជាមួយនឹងការប្រឡំហ្គេមនេះប្រឡំតែប្រឡំគាត់តែខ្លួនឯងជន់កកថត line មកលេងជួយ refly លេង flick yes ចាក់អាយឈូចាក់អាយឈូអត់លេងជន់កកទេចលើជួយមកស្ដាំគាត់តែគាត់ណាមិនបើសិនហ្គេមនេះ line អត់លេង refly តែលេងអីផ្សេងឃើញចំណាយចំណាយគេមិនដឹងតែគេលេង spell អីទៅគេដឹងតែរកគេលេងអីតែយ៉ាដឹងតែគេលេង spell គេទេកោកោជួយឲ្យ the spell ក៏ឈ្នះឲ្យមកភាក់កណ្ដាលបាត់ហើយចាំយកបានជួយអត់ចេះទៀតក្នុង PMP គេមាត់ point ដូចកណ្ដាលទៅលើ save baby game នេះទទួលស្គាល់ថាផាក់បែដឹងនេះគ្នាបើអត់យកហៀដាគេនឹងចាញ់លីងឲ្យយើងឃើញហើយទោះតែយកហៀដាបានគេចាញ់លីងមិនដែរទៅយកហៀដាគេដាក់ប៉ាគេតោមកហៀដាស្ទើរតែបោះចោលតែណាវិញសង្ឃឹមថា save baby អាចនឹងឆេងគេបានក្នុង game នេះបោកយកដំណោះទៅលើ flick ដាច់ flick បាត់ហើយ
บ่มาจับเตียงก็บกตักปังปลับระบานเยอะชิมวันคอมโบนี่คือกาคลางแมนเต้นแต่กาต่อชิมวันหนึ่งบ่ขณะไปในสมาชิกซีซุนพาร์กอนกับพวกเตะตะเกาะชิมวันเตะสนะน้ำดมดมเกี่ยวให้ท่าโอนโยกไปกับตุ๊กคือเดี๋ยวบ่ไปชิมผมวยเนี่ยบ่สมบูรณ์ทำบองสมตื่นในแองบานในชิ้นเล็กนี่ชนะนี่อยู่ไหนกับเตะในเตะเมื่อก่อนหนึ่งชนะชนะมอนนี่ไอ้ไฟนี่เห็นห้อยชนะมอนตะกุนชนะมอนตะกุนบ่ชนะนี่จะทายเห็นเมื่อไฟนี่เห็นห้อยเห็นตองแจ้งแล้วบ่โอ้ดังบานยังไม่ชิมวันคลาสโรเมกดังฮอตดังบานนี่ชิมวันไลฟ์บานในเลิกกูเซ่เรามามาช่วยคะแนนตอนเปรียบเลยขนาดไปตะกรอนปีดอกทอยตอนเปรียบเลยได้คะแนนวันไหนบ่เกมในซีซั่นกับโปรตุเกสโอ้ยโปรตุเกสนะโอ้โอ้เปียกนะตัววันนี้คะแนนปุ๊บมวยสเต็ปดำโยแต้มเราชิมวันเอาตีแต้มดันที่กระมังได้ชิมวันเซลเบบี้บ่ก็ปีบานชิมวันกาจามาเป็นด้วยคะแนนจังเหมือนยังตายเลยเซบี้มันไม่จำเลยเตะโจเอาตีกระมังได้ชิมวันกาลงตักสมองได้คะแนนกับโปรตุเกสช่วยพังลงตักอะไรนี่ดันบานได้ชิมวันกาจะตักยังหมดได้คะแนนขนาดไปเซบี้ดันบุ๊ดลงในกระมังเกมนี่คิลบานเพชรคือตัวเซลเบบี้นู่นเตะอู้อ๋อสมัยแต่เฮียนโจ้ยไงบ่เตระการตาออกตักออกไอ้เหมือนแต่ระซาระคลายกาจามาจับเตี้ยประกาศดอทอร์เป็นเปลี่ยนเปลี่ยนเยอะแต่โดนตัวไปจะดังทายชิมวันนังอัมพีดีคืออัดมีนชิมวันรีทรีบยูซันก็ได้บ่จะชนะมาชิมวันเกมเอ้อปังชั่วกบีกบวดจับก่อชอบในเกลียดในดับบ้านในยัยเมย์กันในนี่คาริตากระสุนลักคาชากระสุนเตี้ยพิกออฟโดยตักบ่ทุนก้อยเกมนี้โปรตุเกสเกมตีมวยเมียรำตาเหี้ยงทั้งไกลมาเหี้ยงสมาร์ตแต่เกมนี้โจบอกเคลียร์ได้แค่ชิมวันชดสมัยได้อัดมีนสมัยนั่นเตะสายคู่ดาวมวยวินาที PMP The King บ่บิ๊กช่วยไว้บ่เฮ้ยเก้อัดปัญหาบ่ไปสเต็กบุนสเต็กบุนไอ้บุนไอ้อย่าไว้ย้อมอย่าไว้เว้ยไว้ได้ไว้มาที่นี่ฟลิกดอกเถอะอย่าเล่นใหญ่อย่างเกมนี้เซอร์บีบ้านเลยนะบ่เฮ้ยโปรตุเกสเล่นเกมกูรู้ตับบ้าเลยจะนั่งเบียดคาร์ตาอาซาซินสดนั่งบ่ามาร้อยฟูดิเมกตั้งเบียร์ลีนั่งคาร์ตาเกเล่นอาซาซินมาเซตมองบ่าจอยที่นี่เป็นบับชมวยนังกายอไฟสัตว์ไผ่ปะๆจะใหญ่ไปร้อยเนี่ยบ่าเกมนี้กัดจมูกนักคู่ดาวสเปลวิเดียดบ่าต่อแผลไปร้อยได้บ่าเฮดาปงชนัยกับใบโจ้ครุ่นในเมืองนาคาปกไฮเป็นดีเฟนต์ปีตังในกำลังแต่งในกำลังไฟเตอร์นังไตในกำลังนั่งนะเป็นอเมริกาไปย่อจมูกนะอัพเจ็คเดียวสบาย VMVP เด็กกิ้งยาบานในกำลังดามาติกับโบ้จมูกฟลิกโบ้จมูกเต้ในกำลังแต่งเป็นการจะไวปีไลฟ์โป่งอเมริกาสู้มวยแอนปุ้งเฟี้ยงบาดเจ็บในเทปแรกที่กำลังจมูกชุบตัวไปเป็นยังไงจมูกเอ็มวีพีเด็กกิ้งไปจ้ามันจะชัดดาวน์ในเซิร์ฟเวอร์ในดาวไอเดียนผ่อนได้ดอกถอยเป็นดีขึ้นอู้ซอยแมนเต้มาปวดซ่าเหมือนเคี้ยวจะโจ้ตะเฮียวนายโอ้โหเลยดาโอ้บีจมูกกระดาษที่มาที่เป็นยังไงจมูกวันนี้เราคู่เซตในวันเราฟลิกเป็นดีขึ้นนะจมูกกระบาดที่ได้เต็มบานดูเต้ว้าวไวขึ้นเยอะอ้าวว้าวจมูกกระสกินมันทายมันได้จับอาร์ตี้ไวยันมาจมูกบ็อกซี่ซี่มาเทราบ็อกซี่ไม่ในแต่มันอัดมาตั้งในบ็อกซี่บานดูเต้บ่าใจฟลิกติงตามบุเตอร์กระนำมาจมูกกระไวขึ้นในสไลป์สามฟิลิปปินส์ตักขึ้นในไวมาจมูกสามปีหน่อยบ่าใจกระนำมาจมูกจมจับมาช้ามวยขึ้นไปอย่างนี้ขึ้นเลยจมไอ้ยาดะบาดตักมาช้าได้ขึ้นปัตย์ไงนั่งอยู่กับบ้านเคยได้ขึ้นเนี่ยได้บัดชิมวยนังโรดบอกออกซิเจนเราแต่ใบบัวเนี่ยเราอะน่าแต่มันอัดบัดได้ออกซิเจนบ้านแล้วบัดได้บักสีใบบัวเนี่ยเราอะน่าแต่มันอัดบัดบักสีชอบเตียนโอ้ my god ว้าว my god ขนาดได้ชิมวยโอ้โตมาตีชอบกับวีกับวีกับวอดซาชิมกังเป็นเล็กไอ้จังกับเลสซี่แต่ร่างลังเลยดึกตักชิมกันดาวมาตีมาตีเราฉันชิมวยนังฟิลิกแงมชิมวยนังฟิลิกดะอังยอจะมันตักจัดลุ่มบ่สำคัญเกมนี้ตามเกมที่มวยมาฮอลล์รอเกมนี้เราจะไปดอกเคลียร์ใหญ่จังบานเต้ประสานไปขึ้นเลยโหดไม่เงินโหดบุญที่ไวดับบุญขึ้นนั่งไงไวขึ้นเนี้ยไวรอก็ไวมาเกมนี้เราจะไปดอกข้ามจังใจเต้เกมดิสคัมตันเลดเกมจะเมื่อไลฟ์เปอร์ฟอร์มันใจยัดแต่ไลฟ์ว่าสมัยรอเลดเกมแม่ต้นก่อนนั่นหรอ Happy birthday to you sir baby คู่กำเนิดจุ๊บเลี้ยงคู่นาฏกรไม่ด่ามาอันนี้ไอ้ sir baby มันจะเหมือนกัดดูด่ามาไอ้บัมพลิกบ้านบ่บริษัทโดนใหญ่ยังเก็บนี่คอยพามาก็ก้อนใหญ่ที่นี่ท่ากาเยอะเหี้ยดามาเนาะบริษัทนี่คือเกจฉันชนะไอ้เต้าไอ้เกจยังก่อนเยอะมาแต่ไปก็ไม่เคยเลยซาซินแต่ปั้นนั่งไงจะมาตุ้มไปงบฉันก่อนอเมริกาตัวไอ้ได้บริษัทแต่เก็บนั่นกระบวนใจมาคือวีแต่ปั้นนั่งไงบ่เดี๋ยวยังเคยยังเก็บนี่เฮียดางบแผลมาใต้อันนี้จิมเบอร์นั่งดังเธอไปบริษัทก็ไม่ก่อนงบฉันไปหมอร้อยก่อนเท่าแต่ก็ล็อกเกสำคัญเอาไว้ในย้อมซูนนะขนมโอปีขังบอกเด็กเนี้ยเจสโลว์ไวมาได้เหมือนตะวันตีนเต้จากดังเต้าแน่อัดดังเต้าแน่เราหลายกว่าบาทเลยนะหลายแลดเกมกว่าบาทเลยนะเกมอัดอาร์ตีไว้อัมอัดอาร์ตีหนูจับบัตรเมสนับมวยบ่งโยตเตอร์ต่อมาตอนนั้นที่มันขายดิเตอร์ปีราที่เข้ามาได้บ่งตักโจ้ไว้ประตูชมวันอาร์ตีมันการกบีแต่ยามาจะมาจะดีดีเกลียวตาเล่นไปกิโต้จำเพลงอู้เตอร์ไปไปกิโต้มันต้องมาจำไปกิโต้ระวายไปยามาไปคอยปีมวยไวเตี้ยมัดไฟแทนสนามอาร์ตีมันจะบัตรปีไวของเต้จะบัตรปีนั่นตามเราแต่ปีอ่อนจะบัตรปีก็มาได้จังไรปีหนึ่งได้เด็กเนี่ยบ้าเฮ้ยวิ่งมายามาจะมาจะต่อแต่บัตรมาจะมาคำพลันไปเลยเด็กเนี่ยยานามาจะบัวนักกู้เซดิมไม่จับน้ำใจมาจะร้านแต่ร้านแต่ไว้จะบัวนักการเลือกโก้ตัวเลือกหลายเด็กเนี่ยหลายนักกอดนักชอลเราตลอดใบต้องเหี้ยสาวงานของบอลได้บ้าเยอะบ้า
game này bắt đầu lên game mental muốn lược lên tám mũi rồi bà sân chia khang ở đi kia fail ở cú sẩy vừa sát cú sẩy surprise mang nhau từ lên xe baby bật cho tên là thằng xe baby cho baby khi mà alti mang nhau lên từ lên xe baby đi kia nhưng mà nó cá chậm mũi tăng vô cho mình cá chậm mũi tăng anh đi bà đại vi ơi yang năng trẻ tại chân như mít tay rồi bẹ mà cá cho đâm ra cho mình cá chậm mũi rồi bẹ mà đi kia tăng mũi đâu cho mình phim bọc alti của việt không biết phải sao đây nên cho mình cá chậm mũi sao pi chỉ bật tiền mũi chỉ bật sáng trong cái đó cho mình mặt phê thẻ xăm mùi chú vật trong rồi mang nhau phô bạc đặt nhau tập buồn kia kia lý sử dụng là em bị được kinh bó ông bị được kinh chát mẹ tên mấy nó còn ai bởi lên kia còn bây nè trang vay nó nắng tao bụi tôi mà còn đang là kia mình chú vật bây giờ cứ còn trang vay nó phê để ở xa mà chơi đó kháng krom mạch nó cứ đó thôi bị kháng rèn ồ tại cho nam anh chú môn cao vay dù kháng phê tôi bán cho vay nó bom dơ tay bó kháng nào xa mà chơi đó xí xun dù bán buồn ở đâu chú môn xét cách tật thôn chú môn cao lư rò hô tật đó ประมวยเคกูว้าวบอกมาอาร์ตี้ชมวยตะกรุดยอดแต้มน้อยชมวยเซมแบบบี้แกมนี่คือไว้ดอกได้เจ้าแต้มน้อยชมวยเซมแบบบี้เลียนอันดาเนี่ยชมวยทำไมจะเซมแบบบี้เลียนอ่ะบาเซมแบบบี้เดี๋ยวใหญ่ยังแกมนี่เซมแบบบี้ก็โดยเฉพาะชมวยนั่นไล่บาเลยอ่ะแกมนี่บาสันจะเอาเชนแกมมาต่อบีโมบังการมีดคอร์มวยชมวยนาการก็ปีตะเลยบอกซีตัวม้าไอ้ยังจับตะเลยอัมพีหรือมวยก็จับบานคูเซมวยแอมมั้ง yes ว้าบ้าอันนั้นต่อมีดคอร์ได้แต่เดี๋ยวใหญ่ยังโพรซาแล้วเคยอ่ะก็กดก็ปีตั้งปีดาวมองตะเลยบอกซีหรือมวยการแต่ได้มันจับตีกับไอ้ก้อนหมดหมดบ้าเดี๋ยวต้องจับพี่ซอยยังโอ้แม็กแฟลงมันหมดแม็กแฟลงมันหมดแอมพีเด็กคิงใต้ถอยทมาอะไรใบปีมวยแก่กระใสอาร์ตีเจก้ามอยมอยมั่งเหงาตัวไอ้ตีไอ้บ่โบกโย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 แต่แบบตู้ชุมนาตีใบยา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 ดิกรีใบยาใบดิกรีใบยาใบดิจอดดวงกูเรียทวีขบวนบ้าชุมนาการรวมใบรวมเคลียร์ดิกรีมาชุมนาบ้าตีนบักกูใส่ตัวอาร์ตีไม่เตี้ยสาเชียตามมาได้จงกรอยแต่ชุมนาการมันกระไรได้ยาดับเลยจงกรอยใส่ใบปีพนักตนาดิกรีแบบเออมิดแลนด์ไว้เอาไว้ได้ระบาดใจโอ้ยเหมือนซอยมาแต่บริษัทกดไว้นี่ยูเป็ดวัยอัมพีอยู่อัมพีมัดเกิดบนล้านเชียมซอตะกระทนตะกระทนไม่อัมพีชนะนะคือกว่าพี่ยิ้มเลยคือกว่าพี่ยิ้มวัยเชียมโอ้ยบรรยากาศโอ้โหลาวัยวัยน้องแต้มน้องชิมวันอัมพีมนเพชรไลค์ซอแต้มบรรดาอ้อยการสมาชิกบอลทีมไม่กุญแจเกลือออกไปขลุ่นอ่านบรรยากาศวัยเตี้ยเจอได้เตี้ยประสาทตาออดมีจมูกมินิมินิลามาชิมโตตัวอะไรอะไรการตอนนี้คะแนนไม่พร้อมสามประตูชิมวันเชียว่าเยอะก็ชาวดาวตะการอัมพีเราเตรียมลงจอยบทสั้นยังอัดกระตานยังหนังรถดูเยอะกระตุ้นไอรถดูยังปลายสกีตปีถอดโอ้มากเงาฟิกแต่เตี้ยได้ชิมันการหอบพุ่งไว้ดำเอาติดตุ้งชิมันตะการเชมเปียงได้ดีชิมันนี่ไงเชิงพวกยังเรามีแก่เชิงมันยังได้ชิมันซ้อนชิมนายเซ่ไม่มีได้เตี้ยชิมันปีไม่ได้แต่เราได้เราชิมันกระเอ็กซ์บักก็ไม่มีชิมันปีเลยกินเนี่ยมาเตาจังไว้ไงโอ้บักไม่ยอมไรบักไม่ยอมไรบักไม่ยอมไรใจห้องใจสู้ห้องสัวตาใส่สุดบักเจ้าหรือกับเจ้าอัดใจดังบักเจ้าเมียไว้ชิมันต่อมีการบักยอดแต้มได้ชิมันมีเนียนเอาจานแล้วชิมันกาวโจ้ตัวเจียสเกียเคลียชิมันแลนด์ไว้ชิมันมีได้ชิมันอันติปตุกปังสาชิมได้แต่ยันวันตะลึงบักซีได้เกี่ยวไว้ชิมันกาวมันไฟทำตามไว้โจ้ดาวปัดเตี้ยต้มเด็กไม่ได้พูดไม่เต้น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 จุดมันไม่ข้อกระแลบเจ็บใจน้ำไม่โดนระยะมันนั่งนักน้องไงนี่คือขมิ้นลาวจุดมันเกมตีใบก็เลยจิกขมิ้นลาวจุดมันการคอมไปส่งใบแต่มวยเกมมันนั่งยืนมันเมียนเกมมันรอดมันรอดเลยเกมเนี่ยเมียนรอดเลยนะ